물 위에 둥둥 떠있는 양동이 같은 이 장치, 사실은 바다를 지키는 비밀 변기입니다. 이름은 시븐. 호주에서 2명의 발명가가 만들었는데 시간당 25,000리터의 바닷물을 스스로 정화합니다. 원리는 놀랄 만큼 간단하죠. 위쪽 배수구로 물이 빨려 들어가며 수면 위의 쓰레기를 통째로 끌어들입니다. 안쪽 필터백은 커다란 플라스틱 병부터 2mm 미세 섬유, 심지어 기름과 연료 찌꺼기까지 걸러냅니다. 하루 평균 2.7kg. 시븐 하나가 매일 처리하는 쓰레기 양입니다. 지난 영상에서 다뤘던 오션 클린업이 바다 한가운데 떠다니는 대형 쓰레기 섬을 수거하는 기술이라면, 시븐은 항구 강가 등 우리 일상 가까이에서 작동하는 바다 청소기입니다. 2023년 부산에서 열린 국제 해양 쓰레기 대회에서는 시븐 관계자가 직접 기술을 소개하며 국내 해양환경 분야에서도 큰 주목을 받았죠. 작지만 강력한 이 장치 하나가 오늘도 우리가 보지 못한 쓰레기를 조용히 치우고 있습니다. 세상을 바꾸는 기술은 가끔은 이렇게 작고 조용하게 시작됩니다.